안녕! 직감 좋은 영어학습 아상영어다. 오늘은 명사에 셀 수 있는 명사에 대해서 배워보도록 하겠다. 지난번에 우리는 5가지 명사에 대해서 배워봤다. 고유명사, 추상명사, 모동명사, 물질명사, 집합명사에 대해서 배워봤지. 그런데 오늘은 셀 수 있는 명사, 가산명사에 대해서 배워보도록 하겠다. 셀 수 있는 명사. 셀 수 있는 명사 앞에는 단수일 때 무엇을 붙이냐면 어나 언을 붙인다고 했다. 이 명사 앞에 어나 언을 붙일 수 있다. 이거를 보고 무엇이라고 하냐면 단수 명사라고 한다. 단수. 수가 한 개라는 거. 알겠지? 자, 그러면 예를 들어볼게. 책이 있어. 책은 영어로 book이다. 근데 책 한 권을 나타낼 때는 우리는 이 앞에다가 어라는 관사를 쓴다. 이걸 부정관사라는 말을 쓰는데 정해져 있지 않다라는 거에서 부정관사라고 해. 부정관사. 정해져 있지 않다. 부정관사. 그래서 어나 언을 보고 부정관사라고 하는데 이 용어를 몰라도 돼. 그런데 책 앞에 어나 언을 붙일 수 있는데 어떨 때 언을 붙이냐면 5가지. 이 명사 앞에 모음으로 발음이 될 때. 자, 모음으로 발음이 될 때 우리는 언을 붙인다. 이게 도대체 무슨 말이냐? 모음 하면 5가지를 기억해. 모음은 5가지. 아, 에. 자, 아에 이 오 우. 아, 에, 이, 오, 우. 아에 이 오 우 이걸 모음이라고 한다. 이렇게 모음으로 발음이 될 때는 명사 앞에 시작하는 단어가 모음으로 발음이 될 때는 우리는 관사 언을 붙인다. 자, 예를 들어볼게. 애플을 볼까? 애플 이랬지. 애플 사과야. 그런데 사과라는 이 명사의 앞단어가 모음으로 발음이 됐지. 그치? 모음으로 발음되었으니까 여기 명사 앞에는 어나 언을 붙일 수 있는데 애플 앞에다가는 무엇을 붙여야 되냐면 그렇지, 언을 붙여야 된다는 거야. 왜 언을 붙이냐? 모음으로 발음되었으니까. 이 단어가 모음으로 발음되었기 때문에 언을 붙인다는 거야. 이해돼? 그다음에 이번에는 한번 elephant 보자. elephant. 얘는 뭐야? elephant는 코끼리야, 코끼리. 근데 코끼리라고 하는 이 명사 앞에 e로 시작을 했어. 그러면 모음으로 발음이 되었지? elephant 모음으로 발음되었기 때문에 우리는 여기 앞에다가 on elephant 이렇게 표현을 한다는 거야. 알겠어? 이런 식으로. 그러면 어떨 때 어를 붙일까? 모음으로 발음이 되지 않을 때는 어를 붙인다는 거야. 나머지 아예 이오우로 발음되지 않는 나머지는 어를 붙이면 되는 거야. 여기까지 어렵지 않지? 그러면 이제 확장을 해보자. 이거를 명사 앞에 어나 언을 붙이는 것을 단수명사라고 해. 한 개. 단수명사인데 이제 명사가 2개 이상이 있을 때는 우리는 무엇이라고 한다? 복수라고 한다. 이렇게. 이번에는 복수명사. 복수. 수가 여러 개, 2개 이상이 있다라고 할 때는 우리는 어나 언을 명사 앞에다 붙여버리면 안 돼. 그래서 어떻게 표현을 하냐면 복수명사는 이렇게 명사가 있을 때 명사 앞에 있는 어나 언을 없앤다. 그리고 명사 뒤에다가 무엇을 붙이냐면 s 아니면 es를 붙인다. 그러면 아까 모음으로 발음이 되었을 때 단수명사 앞에는 언을 붙이는 것처럼 es는 이 명사 뒤에 단어가 s로 끝나거나 x로 끝나거나 ch로 끝나거나 sh로 끝나거나 그 다음에 o로 끝날 경우에는 무엇을 붙이냐면 es를 붙인다. 그리고 나머지는
s를 붙인다. 물론 o로 끝났는데 s를 붙이는 몇 개의 단어들이 있어. 그럼 별도로 외우면 돼. 예를 먼저 들어볼게. 자, 여기에는 북을 가지고 표현을 해보자. 부. 요거는 단수명사지. 그렇기 때문에 어를 붙였지. 그런데 책 한 권이 이번에는 책 두 권이라고 표현해보자. 투가 됐으니까 두 개. 어때? 복수명사가 돼야 되겠지. 이렇게 s. 자, s로 끝났어, x로 끝났어, ch로 끝났어, sh로 끝났어, o로 끝났어. 안 끝났지? 이렇게 끝날 때만 es를 붙여주니까 나머지는 s만 붙여주면 되겠지. 그래서 s나 x나 ch나 sh나 o로 끝나지 않았기 때문에 s를 붙여주면 돼. 그래서 two books. 됐지? 이번에는 박스 한 개를 영어로 뭐라고 할까? 박스 한 개. 여기에다 써줄게. 박스 한 개. 박스가 되겠지. 그럼 박스가 여러 개야. 만약에 요거는 한 개니까 박스지만 박스가 여러 개일 때는 이제 세 개라고 해볼까? 세 개? three box 이렇게 하면 틀리지. 이번에는 여기 s나 es를 붙여줘야 되는데 복수명사니까 세 개는 여러 개잖아. 복수명사니까 s나 es를 붙여야 되는데 x로 끝났어. x로 끝났기 때문에 우리는 es를 붙여주는 거야. x로 끝났기 때문에 es를 붙여주는 거야. 그러니까 three boxes 이렇게 표현을 하는 거야. 그러면 여기에는 요 애플 뒤에는 무엇을 붙여주면 될까? 사과 한 개를 여러 개의 사과로 복수형으로 고치면 어떻게 하냐면 애플에다가 s를 붙이면 되겠지? 그 다음에 엘리펀트는 어떻게 하면 되겠어? 복수명사가 되면 엘리펀트에 on을 빼고 s를 붙여주면 되겠지? 여기까지 정리돼? 자, 그럼 마지막으로 요약 정리를 할게. 자, 이제까지 한 공부를 요약 정리를 해보겠다. 마지막 정리. 오늘은 셀 수 있는 명사에 대해서 배웠는데 셀 수 있는 명사 앞에다가 어나 언을 붙이는 건 단수명사. 그다음에 복수명사에는 어떻게 한다고 했어? s나 es를 붙이다고 그랬어. 다시 한번 셀 수 있는 명사 한 개일 때는 어나 언을 붙일 수 있다고 그랬다. 기억나지? 그래서 어는 아에 이 오우로 발음이 되는 명사일 때 언을 붙이고 나머지는 어를 붙인다. 그 다음에 복수명사는 어나 언을 없애고 s나 es를 붙이는데 이 명사 뒤에 s나 x나 ch나 sh나 o로 끝날 때는 es를 붙이고 나머지는 s를 붙인다라는 거. 이걸 기억하면 되겠어. 오늘 여기까지 하고 다음 시간에 또 보자. 안녕.